స్టాప్. సెకండ్ గేర్ లో ఓకేనా? ఫస్ట్ గేరే ఉండాలి కంపల్సరీ. ఇలాంటి ఫుల్ ట్రాఫిక్ లో కంపల్సరీ ఫస్ట్ గేరే ఉండాలి. ఎందుకంటే కార్ అనేది 20 స్పీడ్ బిలో ఉంటుంది కాబట్టి ఫస్ట్ గేర్ లో మూవ్ చేయాలి. అండ్ ఇంకోటి, మనం ఆ సిగ్నల్ క్రాస్ అయ్యే టైంలో ఒకే గేర్ లో ఉండాలి. ఐ మీన్ మీరు ఏ గేర్ లో అయితే ఉన్నారో అదే గేర్ లో క్రాస్ అయ్యే వరకు. ఇప్పుడు చూడండి క్రాస్ అవుతుంది మేడం, ఇప్పుడు క్రాస్ అయిన తర్వాత గేర్ చేంజ్ చేస్తారు. చూసారా, ఇలా క్రాస్ అయిన టైంలోనే గేర్ చేంజ్. అండ్ ఇంకో టాపిక్ వచ్చి, ఇలాంటి ట్రాఫిక్ లో ఫ్రీ లెఫ్ట్ ఉంటుంది చూసారా. ఫ్రీ లెఫ్ట్ మార్కింగ్స్ అనేవి ఇలా ఉంటాయి. మనం ముందుగానే ఈ మార్కింగ్స్ అబ్జర్వ్ చేసుకుని లేన్ అనేది ముందుగా లెఫ్ట్ లైన్ లో చేంజ్ చేసుకుని నీట్ గా మూవ్ చేయాలి లెఫ్ట్ లోనే. చూసారా, ఫ్రీ లెఫ్ట్ మార్కింగ్స్ అనేవి ఇలా ఉంటాయి. ఇలాంటి టైంలో కార్ ఆపక్కర్లేదు, నీట్ గా వెళ్ళిపోవచ్చు స్ట్రైట్ గా. స్ట్రైట్ వెళ్ళే వాళ్ళు సిగ్నల్ ఉందని ఆగారు, మనం ఫ్రీ లెఫ్ట్ కాబట్టి కార్ ఈజీగా మూవ్ చేసుకుని వెళ్ళిపోవచ్చు.